นะ เจริญพรเด้อญาติโยมทุกคนทุกท่านเนาะ นะ ทักทายเช้าวันที่ 14 พฤศจิกายน 2568 อากาศก็เริ่มหนาวละ นะ ดี บางคนก็มักได้ อากาศหนาวก็มันรู้สึกบ่ทุกข์หลาย ดีกว่าฮ้อน ฮ้อนนี่มันทุกข์หลาย หนาวหลายก็ทุกข์คือเก่าหั่นล่ะ แต่ส่วนมากแล้วคนก็มักอากาศหนาวนะ เพราะว่ามันได้ห่มผ้า ได้อิหยัง เฮ็ดงานก็บ่เมื่อย สะดวกสบายแน่ นี่แหละ มันก็มีการเผชิญนั่นแหละ เผชิญกับธรรมชาติ บีบคั้นให้หลงแน่ บีบคั้นให้ทุกข์แน่ จริงๆ มันก็หลงหั่นละ สุขมันก็หลงได้ ทุกข์ก็หลงได้คือกันละ แต่ว่ามาศึกษาธรรมมันก็แก้ไขกันไป บ่ว่าหนาว บ่ว่าฮ้อน มันก็คือการแก้ปัญหาละ อยู่แบบใดแบบบ่หลง นี่ถ้าบ่ศึกษาธรรมมันก็หลงนั่นแหละ ว่ามักหนาว ซังฮ้อนอะนะ เพราะว่ามันทุกข์ ฮ้อนเฮ็ดให้ทุกข์ จริงหนาวเฮ็ดให้ทุกข์คือกันล่ะ มันเป็นทุกข์ที่ทนได้ง่าย พอดี เนี่ย หนาวส่ำนี้พอดีว่ะ เนี่ยมันก็เป็นสิ่งที่เราต้องเรียนรู้เผชิญชีวิตกันไปแหละ เนี่ย แม่ชีก็เฮไปว่าไปหาหมอว่ะ เป็นเบาหวาน พากันเป็นโรคเป็นภัย อากาศเปลี่ยนก็เป็นไข้ขึ้นได้คือกัน นะ คนเจ็บคนแก่ก็ตาย ยายเถิงเนาะ ยายเถิงก็ไปละ เห็นเขากางเต็นท์ละมื้อเช้านี่ก็ ร้านน่ะ ร้านสุวรรณการค้า เพิ่นก็บริจาคน้ำแข็งคู่มื้ออยู่ บางมื้อวันพระก็ถวายน้ำเป็นแพ็คมาแน่ แพ็คสองแพ็ค ยังก็โมทนาบุญนำนะ ร้านสุวรรณการค้าบ้านบะฮีนะ มันก็สูญเสียคุณยายเถิง เราก็มาวัดประจำอยู่นะ ที่ไฮ่ที่นาจอเดียวนะ 93 ปีแล้ว ก็ว่าก็เฒ่าแล้วเนาะ แต่มันก็ คนก็ว่า โอ้ อายุยืนเนี่ย บุญหลายว่า จริงมันก็ใช้กรรมมาละเนาะ เหตุปัจจัยแต่ละคน มันมีอายุสั้น มีอายุยาว แต่สุดท้ายก็มันตายคือกันหมดละ ว่าอายุส่ำใด นะ สำคัญว่าชีวิตที่ดำรงอยู่นี่แหละ ว่ามีความเรียนรู้ชีวิต มีความฉลาดส่ำใด ว่าเมื่อสักวันหนึ่งเนี่ย เฮาก็ต้องตาย คือยายนี่แหละ บ่ว่ายาย บ่ว่าเด็ก หนุ่มสาว ตายได้หมด นั่นแหละคือความจริงที่เฮาต้องอยู่แบบบ่ประมาท พระพุทธเจ้าเพิ่นยังสอนให้เฮาบ่ประมาท ชีวิตมีแม่นว่าสิยืนยาว เห็นเขาอายุเนี่ย เขาอายุ 90 เฮาก็สิ 90 คือเขา มันมีแม่นได้ 50 60 ก็ตายได้คือกันหมด อย่าไปคิดว่าพุ้นละเฒ่าพุ้นละ จั่งสิเฮ็ดอันนั้น จั่งสิเข้าวัด บางคนคิดแนวนี้ได้ เฒ่าซะก่อนจั่งเข้าวัด นี่มันบ่ได้เฒ่านี่แหละ แม่นบ่ มันตายก่อนเฮ็ดนั่นแหละ อิหยังดีๆ อิหยังสิเฮ็ดให้เฮาเนี่ย ได้รับประโยชน์สูงสุดนะ ควรสิริเฮ็ด แม่นบ่ มาบวช มาศึกษาธรรม อันนี้แหละคือสิ่งที่ดีที่สุด แต่ก็บ่แม่นสำหรับบางคน เขาก็บ่ได้มองว่ามันดี บางคนก็มองว่ามันดี เห็นบ่ สละทรัพย์สมบัติออกบวชเนี่ย ก็ต้องเห็นว่ามันดีตั๊ว เขาจึงถิ่มในสิ่งที่มันบ่ดีแหละ มันจึงถิ่มแม่นบ่ มันแม่นดีมันละถิ่มบ่ โอ้ย บ่เอาดอก ทรัพย์สมบัติเงินทองถิ่ม เพราะว่า คือสิทธัตถะ มหากัสสปะเนี่ย เอามาเอาตัวที่มันดีที่สุดดีกว่า อิหยังดีที่สุด เพิ่นก็มองว่ามันดี แต่มัน เพิ่นออกบวชแม่นบ่ มาเป็นนักบวช มาเป็นพระ เป็นชีเนี่ย แต่คือว่าหั่นละ บางคนก็บ่ได้มองว่า มาบวชเป็นพระเป็นชีมันดี ไปเฮ็ดหยังนั่นนะ เฮ็ดนั่นคือคนบ่ทำมาหากินบ่รอดมั้ง เอาตัวบ่รอด เลยไปบวชไป ว่า เฒ่าไปบวชไป ว่า แก่มาให้เข้าวัด ว่า มันมีแม่น เห็นบ่ ความเห็นมันต่างกัน แต่ก็มันก็มีหั่นละ บางคนมาบวชก็ว่า มันสบายอีหลี ก็มาบวชซื่อๆ มันบ่ได้ศึกษาคำสอนพุทธเจ้า ก็อยู่ไปนั่นนะ ใส่ข้าวน้ำสามปาดชาวบ้านที่ศรัทธากินไป อันนี้มันก็เป็นผลเสียให้เจ้าของ เป็นผลให้โยมเขามองไม่ดีอีก เนี่ยก็สำคัญก็คือตัวโยมครับ บ่ศึกษาให้เข้าใจก็สิมองบ่เห็นความสำคัญของพุทธศาสนา เห็นบ่ว่าสำคัญที่สุดคือความเห็นของเจ้าของ คือความเข้าใจของเจ้าของ มันบ่ได้มาเกี่ยวกับพระกับชีหรือว่าผู้นั้นผู้นี้ดีไม่ดี แต่มันเกี่ยวกับเจ้าของเนี่ย บ่ได้ศึกษาให้มันเข้าใจ แล้วก็เห็นความสำคัญของชีวิตที่เกิดมา เฮาสิเฮ็ดหยังให้เจ้าของได้รับผลดี ฉะนั้นผู้ฉลาดเขาก็มองว่า เอ้ย หยังมันดีน้อเนี่ย ก็เฮ็ดในสิ่งที่มันไร้สาระ เอาในสิ่งที่มันสิก่อให้เกิดประโยชน์ คือความสุขทางใจของเจ้าของ สิทธัตถะ พระอรหันตสาวก สารีบุตร โมคคัลลานะ นี่แหละ มันก็เดินตามพระพุทธเจ้าแหละบัดนี้ ทั้งหลวงปู่หลวงตา พ่อแม่ครูบาอาจารย์เพิ่นก็ย่างตามรอยบาทพระศาสดา ประพฤติปฏิบัติตาม คนเฮามันสิดีขึ้นได้ย้อนการประพฤติ ย้อนการอยู่ในศีลในธรรม บ่แม่นดีได้เพราะว่าเรียนสูง เรียนสูงยังมีแม่นคนดีเด้ เฮ็ดงานเก่งก็ยังมีแม่นคนดีเด้ มันดีคนมีศีลมีธรรม คนฮู้จักกตัญญูรู้คุณพ่อแม่น่ะ เรียนจบเป็นด็อกเตอร์ก็โกงได้ เห็นบ่ ดีแนวใดซะ เจ้านายใหญ่โตก็ยังด่าได้ สูนเสียเดียวได้ ฆ่ากันได้ ยังวางแผนผลิตอาวุธฆ่ากัน เก่งเพราะว่าสร้างเครื่องบินรถ เครื่องบินรบเนี่ยนี่นะ ผลิตอาวุธสงคราม ขีปนาวุธนิวเคลียร์พวกนี้เห็นบ่ เก่งได้เนาะ เขาผลิตได้นะใดฮะ ไปบึ้มลงเทื่อเดียวอยู่ อหย่างสงครามเห็นบ่ ตายเป็นล้าน โอ้ เก่งว่ะ เก่งแนวนั้นมันแม่นอยู่บ่ มันแม่นคนดีอยู่บ่ มันแม่นความฉลาดที่ถูกต้องบ่ มีแม่น แม่นบ่ พระพุทธเจ้าเพิ่นว่าคนดีบ่ได้แม่นอยู่ชาติตระกูล คนรวยคนจน แต่มันอยู่ในการประพฤติ พราหมณ์สมัยครั้งพุทธกาลก็ไปถามพุทธเจ้า เขาก็เชื่อว่าคนได้ลูกหัวกกนี่เป็นคนดี เขาว่า และบางคนก็เชื่อว่าได้ลูกท้าย ได้ลูกหล้า ได้ลูกหล้านี่ นี่ละเป็นลูกดี เขาว่า ความเชื่ออันใดมันดีแน่ พระพุทธเจ้ามันนี่แม่น คนใดมีศีลมีธรรมมาละ ลูกผู้นั้นล่ะเป็นลูกดี รู้จักคุณพ่อคุณแม่ ตอบแทนกตัญญู มันบ่ได้เกี่ยวว่าลูกเกิดก่อน ลูกเกิดทีหลังเป็นลูกหล้านี่แหละ แพงลูกหล้าหลาย เขาว่า มันมีเกี่ยว ลูกผู้ใดเป็นคนดี เป็นคนรู้จักกตัญญู ก็ผู้ดี คนมีศีลมีธรรมมาละ นั้นศีลธรรมยังเป็นสิ่งสำคัญที่เฮาสิน้อมนำมาสอนจิตสอนใจเจ้าของ อย่าไปมองคนในรูปร่าง รูปลักษณ์ภายนอก เขารวยก็ว่าดี นับหน้าถือตา เขามียศถาบรรดาศักดิ์ เขาสิมีโกงบ่ เขาสิมีด่าบ่ เขาก็โลภ เขาก็มีกิเลสตัณหา มีความเห็นแก่ตัวแหละ ถ้าว่าบ่มีศีลมีธรรม งั้นเฮามองกันให้มันเข้าใจ หรือแม้แต่พระคือกันเด้ อย่าคิดว่าพระนี่ก็มีศีลเด้ บ่ได้มีกันเยอะแยะ มาห่มผ้าเหลืองซื่อๆ ก็ยังว่าเพิ่นมีศีลได้ ยังมีแม่นได้ ผ้าเหลืองผ้าขาวก็เป็นเครื่องกระตุ้นให้เจ้าของอยู่ในศีลในธรรม มีสติ แม่นมาบวชเป็นพระ โอ้ย เราเป็นผู้มีศีล แม่นอยู่บ่ ไปส่องเบิ่งดีๆ อาจสิบ่มีศีลก็ได้ อาจสิประพฤติผิดศีลก็ได้ โยมก็อาจสิมีศีล มีธรรมกว่าพระก็ได้ได้ แต่ว่ามันเป็นเครื่องกระตุ้นเตือนให้พระประพฤติในศีลในธรรม นั่นแหละการประพฤตินะ เรียนจบคือกัน เป็นมหาคือกันเด้ มหาบางรูปบ่มีศีลก็มีเด้ นี่คือว่าฮู้จักศีล ฮู้บัญญัติ ฮู้ข้อ จำได้ แล้วว่าเป็นผู้มีศีล อธิบายถืกหมด พระพุทธเจ้าสอนหยัง ศีลมีจักข้อ เพิ่นจำได้แล้วก็มาบอกต่อนะ มันไม่ได้เกี่ยวกับความจำ มันเกี่ยวกับการประพฤติ แม่นบ่ คนดี ผู้มีศีลมีธรรม เกี่ยวกับการละอายต่อบาปในนี้ละ ย้านบาป บ่โกง บ่ได้หวังลาภสักการะ เนี่ยก็เป็นความโลภแหละ หวังลาภสักการะ เรียนเป็นความรู้ แล้วก็ไปรับจ้าง เขานิมนต์ไปได้เงินก็จั่งไป บ่มีเงินบ่ไป พระมีได้แม่นแนวนั้นเด้ เพิ่นมีเจตนาที่จะไปเทศน์ไปสอนเพื่อให้ผู้โยมเข้าใจ ในหลักของศีลของธรรมให้ประพฤติดีแม่นบ่ บ่ได้หวังเอาเงินเอาทอง คือครูบาอาจารย์เพิ่นเทศนาธรรม เพิ่นไม่ได้ต้องการค่าอิหยัง ค่าเทศน์ กัณฑ์เทศน์ นิมนต์ไปก็อย่าเฮอโยมเข้าใจธรรมะ เพิ่นก็ไปเทศน์หวังประโยชน์แก่ญาติโยม ไม่ได้แม่นนิมนต์ไปแล้ว โอ้ย กูได้เงินแล้ว กูจัง มีคนตาย โอ้ย กูได้เงินแล้ว นี่ คือเนาะ พระ คือในนี้ก็มี นี่คืองานศพนี่ละ ยายเถิงนี่ละนี่ โอ้ ยายเถิงตาย กูสิได้เงินละ เขาต้องมานิมนต์กูป้อ ว่า ขึ้นไปในนี้ในคน เห็นบ่ มันมีอีหลีพระ นี่เจตนาของพระ หวังแต่ลาภ ว่าแต่เงินนะนะ มีคนก็บ่ตาย คือหลวงพ่อเพิ่นเคยเจอมาละ คนก็บ่ตายจักเทื่อ กูเลยบ่มีเงินซื้อยาสูบ พระคิดในนี้ มันมีแม่นเด้ แม่นบ่ บวชมาไม่ได้แม่นมาหวังเอาเงินเอาทอง คันอยากได้เงินได้ทองมาบวชเฮ็ดหยัง ไปซื้อก็ไปหาเงินนะ ทำงานหาเงินทำไม อยากได้หยัง อยากซื้อหยัง อยากกินหยังก็เฮ็ดเอาแหละ อันนี้มันมีกฎระเบียบของพระ เฮามาควบคุมกิเลสเจ้าของ ด้วยการมีศีลมีธรรม ด้วยการประพฤติตามบัญญัติ ข้อวัตร พระธรรมวินัยของพระพุทธเจ้า เพื่อหยัง มันก็ต้องเรียนรู้แม่นบ่ ก็เพื่อละกิเลส เพื่อบ่ทุกข์ เพื่อพ้นทุกข์ เนี่ย มันถือตรงมองนี่ แม่นมาบวชแล้วก็บ่มีการขัดเกลากิเลสในใจเจ้าของ ครูบาอาจารย์พาเฮ็ดข้อวัตรปฏิบัติก็ว่าเข่งโพด บ่ได้มีการน้อมใจพิจารณา ให้เจ้าของได้เกิดประโยชน์นะ ใช้บ่เป็น เห็นบ่ การมาใช้ผ้าเหลืองให้มันเกิดประโยชน์บ่เป็น มีแต่ทุกข์นี่นะ เห็นบ่ บางคนมาบวชก็เป็นทุกข์ บางคนมาใส่ผ้าขาวก็เป็นทุกข์คือกัน บ่ได้เฮ็ดอีหยังตามใจเจ้าของอะนะ ไอ้การตามใจเจ้าของนั่นแหละมันคือเรื่องกิเลส นี่การที่พระพุทธเจ้าบัญญัติมานี่เพื่อให้ฝึกจิตใจของเฮาให้มันอิสระเหนือกิเลสตัณหาในใจ ด้วยอาการอาศัยศีลควบคุม เพิ่นจังว่าศีลนี่เป็นการละกิเลสอย่างหยาบ มันละไม่ได้ มันก็เลยเอาศีลมาใส่หั้นนะ มาบังคับเจ้าของ เฮ็ดอันนี้มันผิดเด้อเนี่ย มันก็มีสติในการเรียนรู้ใจเจ้าของ โอ้ มันผิดศีล โอ้ มันเป็นความคิดโส เห็นบ่ ต้องรักษาศีลข้อนี้ข้อนี้ จนกระทั่งเกิดปัญญา มันก็สิฮู้จักว่ารักษาจิตใจเจ้าของนั่นละ ให้มันปกตินั่นละ ให้มันอยู่ในศีลในธรรม บ่คิดเบียดเบียนนะ มันก็เลยง่ายแหละ เพราะว่าเข้าใจเรื่องศีลละ นี่เฮาบ่เข้าใจเรื่องศีล เฮาก็เลยต้องมาควบคุมสมาทานศีลเนี่ย ศีลห้าเนี่ย โอ้ มันเป็นไปเพื่อการฝึกจิตฝึกใจให้เจ้าของอยู่ในศีลในธรรม ประพฤติดี จนกระทั่งเจ้าของคิดแต่แนวดี บ่คิดโส มันก็เป็นอัตโนมัติแม่นบ่ คนดีเขาจึงว่าทำดีง่าย ทำโสยาก คนโสก็ทำโสง่าย ทำดียาก เห็นบ่ มันเป็นอัตโนมัติของความคิดในจิต มันเป็นเรื่องง่ายๆ ทำดีมันละยากหยัง เห็นบ่ ทำบุญใส่บาตรมันละยากหยัง บางคนยาก เห็นบ่ โอ้ย ใส่บาตรยาก มันบ่เฮ็ดจ้อย เห็นบ่ บ่ฮู้จักหั้นนะ คิด บ่ฮู้จักการกระทำที่มันมีผลดีต่อเจ้าของและผู้อื่น เห็นบ่ มากราบพระไหว้พระนี่ก็ยังกราบบ่เป็น ยังว่าแต่พระอยู่วัดอยู่วาก็ยังบ่ฮู้จักว่าควรประพฤติแนวใด บ่สึกไปก็แล้วเลย เห็นบ่ บ่ได้มีความศรัทธาที่จะใส่บาตรได้ เห็นบ่ บางคนเขาเป็นทิศเขาก็ยังใส่บาตรได้ เห็นบ่ ฮู้จักขวนขวายทำบุญกุศล เพราะว่ามีศรัทธา มีความเข้าใจแล้วเด้ มีแม่นสิถิ่มขว้างไป กูได้บุญแล้ว กูมาบวชแล้ว มันแม่นอยู่บ่ได้บุญ มันแม่นบ่ได้บาป แม่นบ่ ความศรัทธา ปัญญา บ่มีเกิดในจิต บ่มีความศรัทธา ศรัทธาแฮงกล้า โอ้ย มันบ่สึกดอก มันมีแต่มุ่งมั่นมาในทางธรรม ตามรอยบาทพระพุทธเจ้านี่ล่ะ เพิ่นถิ่มทรัพย์สมบัติในโลกมาบวช เพื่อหวังพ้นทุกข์ เฮาก็สิเฮ็ดตามเพิ่น เฮาก็สิหวังพ้นทุกข์ เนี่ย มันมีความมั่นคงมั่นใจในนี้อยู่บ่ ศรัทธาเฮา นี่แหละ บ่มั่นคง ค่อนแค้นง่อนแง่น มีความเข้าใจนี่แหละสำคัญกะ ขนาดครูบาอาจารย์เทศน์ให้ฟังคู่มื้อกะ ยังบ่เข้า บ่เข้ากำแพง กิเลสมันหนา คือหลวงพ่อเพิ่นว่าล่ะ มันหนาแฮง มันกระทบนั่นเลย มันก็บ่แตะ บ่เข้าหั่นล่ะ เข้าจิตเข้าใจหั่นล่ะ นี่เพิ่นก็เทศน์อันเก่าหั่นล่ะ เทศน์เรื่องอุปาทานขันธ์ เทศน์ความคิดในจิตใจ มันสร้างตัวตนขึ้นมาหลงในสิ่งปรากฏ อย่าไปเห็นอันนั้น อย่าไปเสพอันนี้ เสพไปว่าสุข มันก็คือแต่เรื่องว่ากูสิมีความสุขกับอันนั้นอันนี้แหละ อันนี้ก็แหละธรรมชาติของสัตว์โลก นี่เฮาบ่เข้าใจ เฮาบ่รู้จักตั้งสติ เรียนรู้ใจเจ้าของ มันก็ไหลไปแหละ กับกิเลส เจอสิ่งยั่วยุ เจอสังคม สิ่งยั่วยวนนั่นล่ะ โลกอะ มันสิมีหยัง เขาก็เว้าแต่แนวกระตุ้นให้เฮานี่ได้เสพกัน ได้เงินได้ทอง เฮ็ดงานหยังได้เงินหลาย ได้เงินแล้วไปเฮ็ดหยัง ไปซื้อรูปเสียงกลิ่นรสมาเสพ มาสุข กับดับไปหายไป ดับไปหายไป หมกมุ่นอยู่กับกามารมณ์ โอ้ย บ่เบื่อหน่ายกันในนี้ละ บ่ภาวนานี่ละ เลยโง่ โง่ต่อไป ทุกข์ต่อไป ไผล่ะสิซอยเจ้าได้ ครูบาอาจารย์ก็มาเว้าซื่อๆ เฮาก็เฮ็ดตามครูบาอาจารย์นี่ ตามหลวงพ่อ เพิ่นจะอยู่ก็อยู่ เพิ่นจะไปก็ไป ก็เว้าให้หมดล่ะ เฮ็ดแนวนี้มันจั่งบ่ทุกข์ ถ้าหลงในรูปเสียงกลิ่นรส ก็เห็นอยู่ว่าโตต้องดิ้นรนส่ำใด ก็สิหาเงินมาซื้อในสิ่งที่เจ้าของต้องการเสพ เสพแล้วก็ขณะเดียวหนึ่ง กินอาหารแซ่บก็ดับไป หาใหม่ เห็นอยู่บ่ มันสุขอยู่ไส ทำจิตใจเจ้าของให้สงบด้วยปัญญา โอ้ย สบายนะ บ่ดิ้นรนหลาย กินหยังก็กินไปหั่นเด้ เนี่ย ชีวิตมันบ่รู้จักภาวนา มันก็ดิ้นรนแฮง ทุกข์แฮง คือว่าล่ะ นั่นแหละ จั่งว่าภาวนา มันคือสิ่งสำคัญสุดในพุทธศาสนา ที่เฮาสนใจกัน กรรมฐาน การงานของจิตใจ มันบ่เข้าใจธรรมะเนี่ย นี่มันก็ทุกข์กับผู้นั้น ทุกข์กับผู้นี้แหละ เข้าใจคน เข้าใจสัตว์โลก กับเป็นเรื่องราวของเขาแหละ เนี่ย มันบ่ได้เอาเจ้าของเข้าไป เนี่ย ห่วง ไปอันนั้นดอก ไปเป็นบ่วงอะนะ ไปยึดนั่นแหละ บ่วง นักคือห่วง บ่วงคือทุกข์นั่นแหละ มันก็เป็นทุกข์แหละ แม่นบ่ ไปยึดไปกังวลนำเขา อะไรเอาบ่อนเขา ก็อยู่นำกันอยู่ สงเคราะห์กันอยู่ ก็คือที่เว้าหั่นล่ะว่า ใส่ใจอยู่ ใส่ใจครูอย่างครูบาอาจารย์ มันก็ใส่ใจแหละ เพิ่นจั่งเทศน์ แต่เพิ่นก็บ่ได้เอาสิ่งเหล่านั้นมาใส่ใจเพิ่น สิเข้าใจบ่เข้าใจก็เรื่องของเจ้า แต่ว่าใส่ใจคือหมายถึงว่า อย่าหื้อฮู้ธรรมะ อย่าหื้อเข้าใจธรรม เพื่อเฮาสิเกิดสัมมาทิฏฐิ ศรัทธาในคำสอนพุทธเจ้าเพื่อพ้นทุกข์ แม่นบ่ ก็ใส่ใจทุกคนฮู้ เพิ่นจั่งเทศน์เนี่ยนี่ มันบ่ใส่ใจเพิ่นสิมาเทศน์บ่ เช้าแลงบ่ เว้าบ่ แม่น ก็เว้าความจริงอีก บางคนฟังบ่เข้าใจก็หายก็สูญ เห็นบ่ คนเข้าใจก็ศรัทธา เห็นบ่ เนี่ย เพิ่นก็ใส่ใจ แต่ผู้เข้าใจธรรมก็บ่ได้เอาหยังมาใส่ใจ เข้าใจบ่เข้าใจก็แล้วแต่เจ้า เจ้าบ่ปฏิบัติตามคำสอนพุทธเจ้า เจ้าก็ทุกข์ต่อไป เจ้าก็หลงต่อไป โง่ต่อไป ก็เรื่องของเจ้าอีก พุทธเจ้าก็มาบอก ครูบาอาจารย์มาศึกษาธรรมก็มาบอกต่อ เนี่ย มีแต่มันเป็นทุกข์นำได้ แต่ว่านี่แหละมันสงสารเมตตา คือว่า เห็นบ่ เห็นทางออกแล้วนะ เห็นทางที่ว่า เฮ้ย เฮาสิพ้นทุกข์แล้วเด้อนี่ ไปอยู่บ่ หม่องเป็น หม่องที่เป็นความสุขที่สุดนี่คือนิพพานนี่ ไปอยู่บ่ ญาติโยม ไปอยู่บ่ ครูบา อยู่บ่ สก อุบาสิกา บางคนบ่ไป เดี๋ยว เห็นบ่ ก็มาเบาะธรรมะ ก็มาชวนไปนิพพานแหละ พาประพฤติปฏิบัติ บ่เฮ็ด ก็แล้วแต่แหละ บ่ไป ไปตามทางเจ้า สัตว์โลก เวียนว่ายตายเกิดต่อไป ผู้ใดไปก็มาฟังเทศน์ฟังธรรม ศึกษาปฏิบัติ ไม่ได้ยาก เห็นบ่ เพิ่นพาอยู่แบบง่ายๆ วัดเป็นสถานที่ที่ให้โยมเข้ามาอยู่ บ่ต้องเสียเงินจักบาท คือหลวงพ่อเพิ่นบอกอันนี้ มีกุฏิให้อยู่ มีไฟฟืนน้ำสบาย มีธรรมะให้ฟัง ปฏิบัติธรรม เห็นบ่ เฮาก็เฮ็ดให้เบิ่งอยู่ สงเคราะห์กันอยู่นี่ สร้างห้องน้ำให้อยู่ให้ขี้ คือว่า หาข้าวมาให้กินเนี่ย เทศน์ให้ฟัง ครูบาอาจารย์ มันก็ดีเด้ ไปอยู่ในโลกเฮ็ดหยังซะบัดนี่ มันมาหากินทุกข์ ได้ลูกได้เมียทุกข์ เนี่ย ไม่เห็นนะ ไม่เห็นทุกข์ เนี่ย จั่งว่า อย่าบอกว่ามันเห็นทุกข์ก็ไม่เห็น คิดเบิ่งเอากิเลสนี่ เห็นบ่ นี่แหละ มันเป็นเรื่องของตัวเฮา คือว่าหั่นล่ะ เฮาก็บ่ได้ทุกข์นำเพิ่นดอก เฮาก็เบิ่งจิตเบิ่งใจเจ้าของอยู่หั่นล่ะ แต่ก็ปรารถนาดี เพราะเห็นความสำคัญของธรรมะของพระพุทธเจ้านี่ล่ะ มันเป็นสิ่งที่ดีเด้อ เป็นสิ่งที่ไม่ได้แม่นว่าสิเกิดมาแล้วมาเจอง่ายๆ นะ 8,000 ล้านคนบนโลกเนี่ย เขาบ่ได้ฮู้ได้เรื่องอุปาทานขันธ์อริยสัจ แม้แต่ชาวพุทธ 400 ล้านคนเนี่ย มีเพิ่นเอามาเอาจริงเอาจังอยู่บ่ เนี่ย เห็นบ่ แม้แต่พระก็ยังคอนแคนงอนแงนในการประพฤติปฏิบัติผิด ปฏิบัติถืก ปฏิบัติผิดกันอยู่ มันยังว่าโอกาสเฮานี่มันมีมาในยุคที่มันมีธรรมะที่เป็นแก่น ที่พอที่เข้าใจได้อยู่นะ ถ้าเขาตั้งใจฟังนะ สนใจ ศรัทธาอีหลี สามารถเข้าใจได้ เข้าใจบ่ได้ก็มันก็เป็นนิสัยอะนะ นั่นแหละ ให้เจ้าของฝึกฝน ให้เจ้าของมีจิตศรัทธามั่นคงนี่แหละ นั่นเป็นเรื่องของเฮาเองนั่นแหละ เฮาผู้เดียว ตัวผู้เดียว มากับผู้เดียว ไปผู้เดียวแหละ ไปตามกรรมของไผของมัน มันไปนำกันบ่ได้ดอก ความคิดคนมันต่างกันอยู่ เห็นอยู่บ่ สติปัญญามันต่างกันอยู่เด้ นั่นแหละ จั่งว่าเห็นบ่ ความเห็นมันก็เลยต่าง ไปบวชเฮ็ดหยังสิได้หยัง เนี่ย ความเห็นต่าง ถ้าผู้มีปัญญาแล้ว โอ้ย อันบวชเลยคือสิ่งประเสริฐ พุทธเจ้าเพิ่นจั่งชมว่าการบวชดีแท้ บวชปฏิบัติธรรม บวชละกิเลส แม่นบ่ บวชหนีสงสารเนี่ย มันจึงถูกต้อง ถ้าบวชมาอย่างอื่นอย่าบวช คือหลวงพ่อเพิ่นเคยเว้าอยู่หั่นล่ะ ถ้ามาบวชแล้วบ่บวชเพื่อหนีสงสาร บวชมาเฮ็ดหยัง เนี่ย ต้องมาเรียนรู้ให้เข้าใจ จั่งว่า หลักพุทธศาสนาเพิ่นมีจุดหมายชัดเจนคือนิพพาน ไปบ่ฮอดก็บ่เป็นหยังเนาะ กำลังเฮายังน้อย เฮาก็ศึกษาไปละ ภพหน้าชาติหน้าก็เลยมันมีการเวียนว่ายตายเกิดอยู่แล้ว เฮาก็ปฏิบัติต่อไปเรื่อยๆ แหละ คือพระอริยะก็ปฏิบัติมา 30,000 ชาติแล้ว นี่เพิ่นก็บ่เคยท้อ เห็นบ่ ชีวิตมันก็เวียนว่ายตายเกิดอยู่ในนี้ มีความศรัทธาในพุทธศาสนา ยามใดซะ พ้นทุกข์ เฮาพิจารณาเบิ่งนะ ว่าธรรมะฟังส่ำนี้ละ สาธุ